오늘은 주말 농장 저희의 쉼터에서 이렇게 모닥불을 피우며 지냈던 시간을 여러분들과 공유하고자 합니다. 특히 이 눈이 내린 해는 제가 여기에 처음 방문했을 때 여러 번 들었던 곡이라서 또 이렇게 모닥불을 피우면서 음악을 크게 틀었습니다. 정말 운치가 있는 그런 시간이었습니다. 우리는 불을 피우면서 도란도란 또 많은 얘기를 나누었습니다. 산속 깊은 곳에 이렇게 농가의 굴뚝에서 연기가 피어오르듯이 저희도 불을 피워서 연기를 하늘로 올려 보냈습니다. 사실 저희는 2004년도 대학원에서 같이 공부를 했습니다. 저는 그 당시 석사 공부를 하고 있었고요. 선배는 박사 공부를 하고 있었습니다. 저는 2006년도 석사를 마치고 캐나다로 갔었는데요. 캐나다에 가서 당시에 가장 행복한 시간이 언제였냐고 물으면 저는 오랫동안 대학원 시절이었다고 이야기를 했습니다. 대학원 시절 강의실에서 문학을 토론하고 늦게까지 문학에 대한 이야기를 하는 것을 참 좋아했었습니다. 이제 저희는 자연과 물소리, 새소리를 더 좋아하면서 이렇게 봄에 핀 인동초를 말려서 땔감으로 사용하면서 행복한 시간을 보냈습니다. 깊은 산 속에서 이렇게 하얀 연기를 모락모락 피어 올릴 때는 세상의 모든 슬픔과 아픔과 이런 것들을 다 잊어버리는 평화로운 시간이 될 수 있었습니다. 세상의 어떤 소리보다는 자연의 소리, 특히 지금 이 시간에는 나무 타는 소리가 정겹게 들렸고요. 이런 산속에서의 시간들은 마음을 넉넉하게 하고 또 여유롭게 하는 그런 시간이 되었습니다. 힘들게 또 뒤늦게 박사 논문을 마치고 또 박사 후 연구로서 한국연구재단에 연구 프로젝트를 지원을 했었습니다. 그 결과가 사실은 며칠 전에 나왔고 좋지 않은 결과 미선정이 되어서 이렇게 저희들이 깊은 산속에 와서 시간을 보내게 되었던 것입니다. 저희가 살아가면서 어느 곳이든 어떤 곳이든 하고 싶은 그 무엇을 지원하였을 때 떨어졌다라는 불합격이라는 결과는 결코 기분 좋은 그런 소식은 아닙니다. 그럼에도 불구하고 저희는 또다시 도전하고 자신을 돌아보는 시간을 갖는 것이 참 중요하다고 생각을 하게 됩니다. 저도 이렇게 유튜브를 통해서 여러분들을 만나고 또 저의 얘기를 소개하고 그럴 거라고는 한 번도 생각도 해보지 않았던 그런 현실 속에서 제가 또 열심히 동영상을 배우면서
이렇게 뭔가 변화를 추구하고 있습니다. 사실 이 선배도 오랫동안 대학 강의를 하고 학문을 하였었는데요. 이렇게 밀짚 모자를 쓰고 장화를 신고 화초를 심기 위해서 또 나무를 심기 위해서 호미질을 하는 이전과는 또 다른 아름다운 그런 모습으로 변화되는 걸 보면서 이것이 다 우리의 삶이다 또 인생이다라는 생각을 하게 됩니다. 무엇보다도 자연을 사랑하고 문학을 사랑하고 또 이런 공간이 찾아올 수 있는 공간이 있다는 것에 감사를 드립니다. 그리고 함께 해줄 수 있는 편안하고 소통이 되는 선배가 있다는 것도 감사를 드립니다. 저는 이 시간을 통해서 많이 위로를 받았고 힐링이 되는 시간이었습니다. 제가 좋아하는 눈이 내리네를 들으면서 읽었던 시 한 편을 소개하고자 합니다. 한스무 날 눈이 내렸으면 좋겠다. 우련 신경이. 한스무 날 눈이 펑펑 내렸으면 좋겠다. 바리톤의 아베 마리아를 들으며 그대로 누워 있었으면 좋겠다. 간혹 불어오는 바람 소리에 마음 덜컹 거리거든. 한삼일 목 놓아 울고 그러다 잠이 들고 다람쥐 소스락거리는 소리에 눈이 떠져 하늘을 향해 마음 열어 눈물 보이면 한 섬씩 쌓인 눈발은 소리 없이 녹아 내리겠지. 한스무 날 펑펑 눈이 내렸으면 좋겠다. 그 마지막 날엔 어둠이 슬슬 내려오는 저녁, 작은 등불 하나 밝힌 당신이 내게 찾아왔으면 좋겠다. 이 시는 시적 화자의 깊은 고독과 쓸쓸함, 세상과 단절하고 싶은 심리적인 상태를 깊은 산 속에 펑펑 눈이 내리는 공간 설정으로 표현을 하였고요. 희망과 사랑을 등불로써 표현을 하였습니다. 오늘은 이렇게 한스무 날 눈이 내렸으면 좋겠다 라는 시 한 편과 저희들이 주말 농장에 가서 모닥불을 피우고 모락모락 피어오르는 연기와 함께 보냈던 시간들을 여러분과 함께 나눕니다. 이 시간을 통해서 힐링이 되었으면 참 좋겠다라는 마음을 전하면서 오늘도 함께 해주신 여러분 감사합니다.
其实